通鐵托下集。彼隻講，美人猴仔來，共阿饃予我，緊咧，管下。王后就共阿饃提予伊，煞落就共窗仔關開。咱會當想像啦，閣來王后一定是去食王傳予伊的物件。你嘛知啦，伊喙斗真好，王嘛有約束講欲予伊所有伊想欲食的物件。所擺，伊自然是共食予夠氣。到下暗的時陣，伊閣聽著彼个奇怪的弄窗仔的聲，伊就爬起來共窗仔門開開。對，就是彼隻烏烏閣細細隻彼隻，肩胛頭閣扛五捆已經縫好的紗仔。這遍伊的尾溜踅甲比進前任何一遍閣較緊，仝款共媠媠的跤尾伸出來，行禮悶悶仔笑，閣共五捆紗仔提予王后。煞落，彼隻講：按呢美人，這馬著你啊！來，臆看我是啥物名？王后輕輕鬆鬆共𪜶講：你叫做美哦。彼隻應講毋對，講話當齊時嘛，共伊的尾仔凊彩踅一下。王后閣講：若無你就叫內德。彼隻應講毋對，尾仔開始踅甲較緊啊。欸，這遍王后的語氣變甲較謹慎，講按呢就是馬克。毋對，彼隻話應了，就一直笑，一直笑，一直笑，尾溜又閣踅甲緊甲予人看袂清，閣來彼隻就飛走啊！等到𪜶翁王入來房間看的時，看著五捆紗仔已經攏縫好啊，王真歡喜。實在講，伊的確真佮意伊的媠某。王講：大心的，按呢我毋免叫人斬你的頭啊！我真向望煞落來，逐日攏會當像今仔日仝款順時。閣來，王就共王后說晚安，共門鎖起來了後，人就離開。毋過過轉工早起，𪜶仝款閣送拄掛落來的阿饃含閣較好食的食物來。彼隻烏烏閣細細隻，彼隻又閣來弄窗仔門，共伊媠媠的跤尾伸出來，尾仔扣扣踅，閣愈踅愈緊，煞落就共阿饃提走。到下暗的時，仝款共縫好的五捆紗仔交轉來，閣來彼隻就叫王后愛臆伊的名，毋過王后嘛是臆攏無，彼隻就直直笑，一直笑，若笑若飛甲無看。閣再來，逐日的早時佮下暗攏是仝款的代誌，逐暗王后攏會當臆三遍。毋過王后從來都毋捌臆著，日子一工一工過，彼隻烏烏閣細細隻，彼隻愈笑愈大聲，笑的款嘛愈來愈囂擺，閣使掣目，邪氣邪氣咧看王后，看甲王后驚甲會起畏寒，王后漸漸漸漸。就無共傳予伊的食物食了了，開始規工攏咧想看閣有啥名通臆，總是伊攏毋捌臆著過。日子過得誠緊，這馬已經是期限前一日的暗暝，彼隻烏烏閣細細隻，彼隻共五捆紗仔交轉來的時，笑甲傷痛傷春風，笑甲連話都強強欲講袂出來啊！你想著我的名未？王后最近攏咧讀伊的聖經，就共𪜶講：你敢叫做尼哥底母？毋對，彼隻咧應的時，尾溜猶原踅甲真緊，緊甲予人攏看袂清。你敢號做啥物呢？王后哪門旋仔緊張？毋對啦，美人，彼隻咧應的時笑甲真卑鄙。啊，若無，你敢叫做馬托薩拉？王后咧應話時，已經強欲哭出來啊！這時，彼隻就用伊親像燒甲赤喀喀的塗炭的目睭，共王后前，閣講：毋對，這嘛毋對。所擺，你敢若賰明仔暗的機會爾，閣來你就是我的啊，美人啊！講煞，彼隻烏烏閣細細隻，彼隻就飛走啊！尾溜閣踅甲有夠緊，強強欲予看無啊！王后實在心情有夠歹，歹甲連哭都哭袂出來。毋過伊聽著𪜶翁王對門遮行倚來，所擺伊振作起來，叫家己著堅強。佇王佇佮伊講話的時，硬共激予微微仔笑。王講：真好啦，媠某，仝款是五圈紗仔，看起來我是毋免叫人共你刣頭啊，應該是按呢無問題啦。心愛，咱來好好仔享受一下。煞落，王吩咐使用人共暗頓捧來，閣加吩咐一隻椅頭仔，通予伊會當坐佇王后的身軀邊。𪜶就坐咧，親像一對愛人仔按呢坐相倚。毋過可憐的王后啥都食袂落，伊較按怎都無才調，共彼隻烏烏閣細細隻彼隻放予袂記。王敢若食幾喙仔就開始笑，笑甲真大聲閣真久。雖罔王后是心情有夠鬱卒，毋過嘛是共王問講：你是為怎樣笑甲遮歡喜？王應講：心愛，今仔日我去看著一件蓋趣味的代誌，我就去拍攬，無張無遲去到一个我毋捌去過的所在，彼是佇樹林仔呢，有一个湧過烏白線塗留落來的空，彼空呢有一个嗡嗡叫奇怪的聲，所擺我就落馬飛去墓空口，就是欲看是啥佇出聲。你敢曉會著我去看著啥？凡世是世間上笑虧、上古怪、上細隻閣烏烏的物仔。伊吼有一台細隻的蜂車，伊下死命佇蜂，毋過彼蜂車佇蜂的速度，閣無伊家己的尾溜佇踅遐緊。彼尾溜踅甲有影痟緊，吼吼哈哈！你一定毋捌看過這款物件啦。而且吼，伊彼細細支仔的跤，閣穿一雙有牽仔的鞋，頂面閣有一个揪揪呢。𪜶若佇遐拚勢拉蜂車，喙閣細細念，念甲遠遠叫。伊講：我的名叫有無？誰知我叫統鐵兔。王后聽著這寡話，歡喜甲強欲爬起來跳，毋過伊硬共忍咧，啥都無閣講，敢若真自然按呢，共伊的暗頓食甲煞。過轉工早起，彼隻烏烏閣細細隻彼隻來提阿糜的時，王后激恬恬，啥都無講。雖罔講彼隻看起來實在真囂擺閣惡毒，害伊險仔笑出來，因為伊早就知影家己已經這命。一直到下暗，伊去聽著有人咧弄窗仔的時，伊就挑工激一个苦瓜面，拖咧拖咧，才共窗仔開開，蓋成真驚嚇的形。彼隻嘛真大膽，直直就為窗仔門弄一擺，閣笑甲喙仔膩饞饞，實在有影有夠春風。吼，伊的尾溜閣踅甲有夠緊，又閣強強欲予看無啊！彼隻若共五圈梳仔拄予王后若講，好啦，美人，到底我叫做啥物名？王后抿喙，目屎含目耳講，敢敢，你敢叫做所羅門？毋對，彼隻笑笑仔共王后印，用目尾共王后親，眼神嘛愈來愈搖擺。閣來，彼隻烏烏閣細細隻，彼隻愈行愈倚來。王后閣來就欲搖第二遍，這遍伊敢若驚甲話攏講袂好勢啊！王后講：無，無你敢是號做西比泰？毋對，毋對啊！彼隻痛甲喊出來，閣笑甲有夠歡喜，已經倚甲閣愈近啊！閣共伊細細支仔烏烏的手向王后伸過去，閣有伊的尾仔，我白話，美人啊，沓沓仔來啦！彼隻講的這句話聽起來袂輸，若像咧家己。伊彼細細女仔的目睭，佇看王后的眼神，就袂輸是欲共拆食蘿蔔仝款。彼隻閣補一句講：沓沓仔來，你著愛會記得，你閣搖一遍了後，你就是我的啊！彼隻看起來實在傷恐怖。王后怎小退一步，毋過煞落，王后就雄雄笑出來，指頭仔比彼隻講：我的名叫有無？你的名是通鐵兔。彼隻烏烏閣細細隻，彼隻，吱一聲有夠大聲，閣有夠長耳。你透世人都毋捌聽過這種聲。伊的尾溜無閣細啊，就按呢直直垂落來，跤嘛虯起來，袂輸消風器按呢。煞落彼隻就飛位黑暗呢。自彼時開始，王后就毋捌閣看過彼隻。就按呢，王后就佮𪜶翁王兩个人鬥陣過𪜶幸福快樂的日子啊！